মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি সিজদাত ফরিয়েরে হাঁদের, ইন্দি মাইকত্তু তাই বারবার গেইল দের, গুস্তাখে রসুল ডাহের, দুশমনে রসুল ডাহের, নবীর দুশমন ডাহের। কিন্তু মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি সিজদাত যাইয়েরে বলে হাঁদি হাঁদি আল্লারে হদ্দে, ও আল্লাহ, আঁরে কাফের ডাহের আফত্তি নাই, কুত্তা বিলাই ডাহের আফত্তি নাই, ইন বেগ্গিন আঁই মানি লইত ফারির, কিন্তু ও আল্লাহ, নবীর দুশমন ডাহের দে ইয়ান তো মাইনতে মনে ন হর। পরওয়ারদেগারে আলম, আঁর ভাইয়ল যারা ন বুঝিয়েরে আঁরে নবীর দুশমন ডাহের, বেগ্গুনরে আউয়াল আখের আঁই মাফ গরি দিলাম। তবে আল্লাহ, কেয়ামতর ময়দানত আমি আজিজুল হকর সিনান এক্কা গরি ফাডি তামাম দুনিয়ার মানুষরে দেহাই দিয়ন, আঁই আজিজুল হক কেনগরি আল্লার নবীরে মহব্বত গইত্তাম। সুবহানাল্লাহ। আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসতে মুফতিয়ে আজম, ফকিহুন নফসতে মুফতিয়ে আজম। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার পয়গাম্বরর মুহাব্বত মানি নবীর সুন্নতর অনুসরণ গরন। যিবায় যত বেশি নবীর সুন্নতর অনুসরণ গরিবা, ইবায় তত বেশি নবীরে মুহাব্বত গরিবা। যিবায় যত বেশি নবীর সুন্নতরে অগ্রাধিকার দিবা, বুঝা যাইবো দে ইবার অন্তরত তত বেশি নবীর মুহাব্বত আছে। সুবহানাল্লাহ। হুজ্জতুল ইসলাম মৌলানা কাসেম নানুতবী রহমতুল্লাহ আলাইহি, ব্রিটিশ অলর মিলিটারি অলে, পুলিশ অলে তোয়াদ্দে টাইমত ফইয্যন্ত আল্লার পয়গাম্বরর সুন্নতর পরিপন্থী অইবো দে 3 দিনত্তুন বেশি আত্মগোফন ন গরের। উন নবীর দুশমন ডাহদ্দে নে? যারা এমন কঠিন পরিস্থিতির মইধ্যে ফইয্যন্ত আল্লার নবীর সুন্নত বাদ ন দের। জিরি মাদ্রাসার প্রতিষ্ঠাতা মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, জিরি মাদ্রাসার যিবা বানি মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, আজিয়ার মাহফিলর প্রধান বক্তা কারি নুরুল্লাহ সাব হুজুরর নানা মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, যিবা জিরি মাদ্রাসার প্রতিষ্ঠাতা, আশেকে রসুল নাকি দুশমনে রসুল? আশেকে রসুল দে ইয়ান বুঝিবা কেনে? মিটার কি? মিটার অইলদে এত্তেবায়ে সুন্নাহ। মিটার অইলদে কি? নবীর সুন্নত ফা গেইয়ে আশেক, সুন্নত ফা ন যায় আশেক নয়। আঁই চাইয়ো, বেদাতিও ন হই, ফাসেকও ন হই। ইনত ফায়দাও নাই। নবীর সুন্নত ফা গেইয়ে আশেক, নবীর সুন্নত ফা ন যায় আশেক নয়। বস এদ্দুর হইয়ি দে। ইয়ানর আর সরা নাই, এদ্দুর। মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি বলে ওয়াজ গরি যারগই দে, এডে ফঁতত ভুল লাইগ্যে দে, উটলত গেইয়ে, অটল, অটল, রেস্টুরেন্ট। এডে গেইয়ে, অটলত। তে যাইয়েরে হদ্দে, ও আঁই তো চেয়ার টেবিলত বই ভাত ন হাই। এই আঁরে এডে নিচে আঁর রুমাল এক্কান আছে দে, ইয়ান দস্তরখানা বানাইলে আঁরে নিচে দুয়া ভাত দিবা নে? একজন দুঁরি গেইয়ে, হুজুর, চেয়ার টেবিলত হঅন আরাম নাকি? মানুষ হতন এইল্লা আছে তো। ও আঁই তো এন গরি ন ফারি, আঁরে এন গরিত্তে, এন গরন আরাম নাকি? ইন কি হইতো চাও? আহমদ হাসান সাব রহমতুল্লাহ আলাইহি হদ্দে, আলাল আরাম ইন ন চিনি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দেগিত ন হাই দে, আঁই ন হাই দে। আলাল আরাম ইন আঁত্তু বুঝান ন লাইগবো। আঁর নবীয়ে জিন্দেগিত চেয়ার টেবিলত ন হাইকে, আঁই ন হাই। বস, আঁই এদ্দুর জানি দে। হদ্দে আঁত্তু সদরত্তু ফুছার লই চাই ফরিবো। বয় ফোয়ায় হদ্দে। সদর এডে গেইয়ে। হুজুর, ফল মিক্কা মানুষ উগ্গা দেইদ্দো। তইলে উগ্গা আছে। পাঞ্জাবি জুব্বা ইবা উইট্টে উইট্টে, আঁডুর উদ্দে উইট্টে, বোয়ালি হুজুর না। মানুষ আছিল দে ইতারা, ও। মানুষ আছিল দে ইতারা। এই সরলর মানুষ, মৌলানা মফজল আহমদ সাব রহমতুল্লাহ আলাইহি ডেইলি পাঁচবারর ধরে দোয়া গরিবা। বসনর মহতুম সাব রহমতুল্লাহ আলাইহি। হুজুরর কদম যদি বাঁশখালী সরল এলাকাত ন ফইল্লে, এতদিনে বাঁশখালীর সরলর 100তে 99 ভাগ মানুষ গাছ ফুজা অদ্দে বাঁশ ফুজা গইত্তো দে। গাছ ফুজা অদ্দে বাঁশ ফুজা গইত্তো দে। ইন আঁরা জানি, আঁরা বসনর ফরিদ্দা ইয়ে জানি। এই আঁরার মুরব্বি অলে তইলা লইলে আঁড়ি আঁড়ি ফঅল না, মাইনষে বেগ্গুনে হদ্দে ফঅল ফান লারো। অয় আসলত ফঅল। কিয়ল্লা ফঅল অই গিয়ে দে? এই মানুষরে কেনে খাঁটি সুন্নি বানাইবো, ইয়ানল্লা ফঅল অই গিয়ে দে। যারার জীবন্নান মানুষরে খাঁটি সুন্নি বানাইবাল্লাই উৎসর্গ গরি দিয়ে, উন বলে নবীর দুশমন। তুক্ক হডন যাইবা হ। ফায়ার সার্ভিসে তো অইন ধরি গেলে নিভাইবো হনে? আহা। মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি বলে সদর হদ্দে, থক গই। চিয়ারত ন বইলে ইয়ত কাস্টমার আরো বেশ বই ন ফারন না। অইন্দে কুনত গরি দে গই। ময়লা টয়লা ফালস দে ইন্দি জুরি উগ্গা আছে দে এড্ডা হাদি গরি। হত বড় আলেম মৌলানা আহমদ হাসান সাব রহমতুল্লাহ। যিবার নেগেরানিত মইধ্যে থাইয়েরে, বাড়িত মইধ্যে লজিন থাই ফন্না ফরিগিয়ে দে মুফতি আজিজুল হক সাব রহমতুল্লাহ। আর ঘর ইয়ান এন্দে, আহমদ হাসান সাবর ঘরর হানা যারা হাইয়ে, জগৎ বিখ্যাত আলেম। যেনর মুফতি আজিজুল হক সাব, এনর মুফতি নুরুল হক সাব। এনর জিরির শাহ মুহাম্মদ তৈয়ব সাব, এনর হাফেজ, বর্তমান হাফেজ আহমদুল্লাহ সাব। বেগ্গুন ঘর ইয়ানর সন্তান। সমালোচনা বেশি সহজ, তারার মতো জীবন গঠন গরন বেশি কঠিন। সমালোচনা যেতে গই নিবার না। ই নুমত দে ফুয়াইতে অইলে হেরুয়া। অমুক মাদ্রাসার শুরা এত তারিখে হবে না। নু মরিতে অইলে হেরুয়া। জিরির আহমদ হাসান সাব নিচে বইয়েরে ভাত হার বলে, আল্লাহু আকবার। আর ডাহাদি বলে দুয়া বইস্যে দে চিয়ার টেবিলত। জেন্টলম্যান, ভদ্রলোক। উন বলে জিরির আহমদ হাসান সাবকে চাইয়েরে উডো দেইক্যে যে, উ হদুন মানুষ নাইচ্ছে। চাও, এন সুন্দর চিয়ার টেবিল থাইতে হড় বইয়েরে ভাত হার। উ ফল ন হন ফল। মনে মনে হদ্দে। হতাম বাদে যেত্তে হানা শেষ গরি, রসুলর সুন্নত মতো ওঁল ছাড়িয়েরে হার, আড্ডি চুঁইয়েরে হার, ফিলিট ফরিষ্কার গরি হার। ওই ভদ্রলোক উনে হদ্দে, "হুজুর, অনরার দেশত কুত্তায় কি হায়?" জিরির আহমদ হাসান সাব রহমতুল্লাহ আলাইহিরে ইতারা কি চিনে নে? ইবা এনে নবীর সুন্নত হিসাবে আমল গরেদ্দে রে। ইবা তো জমিদারর ফোয়া, জমিদারর ফোয়া, বড় আলেম, আল্লাহর ওলি, মুজাহিদে ইসলাম। হদ্দে মানুষ উন বলে এত্তে দেন আতত মইধ্যে সিগারেট, বাঁ আতত মইধ্যে চা। তো জিরির আহমদ হাসান সাবে জোয়াব দেদ্দে, হদ্দে আঁরার দেশর কুত্তায় দেন আতে সিগারেট হায়, বাঁ আতে চা হায়, যা। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, ওজুদশ দর জাহাঁ পয়গামে রহমত, হায়াতে পাকেশা নকশে হেদায়ত, হায়াতে পাকেশা নকশে হেদায়ত, বগু ই গুলশনে কোরআন ও সুন্নত। এইল্লা আঁরার প্রত্যেকটা মুরব্বি, ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি। হুজুরর ব্যাপারে হযরত হাফেজ মাহবুবুর রহমান সাহেব রহমতুল্লাহ আলাইহি, নাম হুইন্যন না? হাফেজ মাহবুব সাহেব হুজুর, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহবুব সাহেব হুজুর রহমতুল্লাহ আলাইহি। দৌরে আখিরত আইয়েরে এই উগ্গা মানুষ আছিল দে তাহকিক গইত্তো দে। ইয়া তাহকিক আছে না? আঁই যেন নাকি ওয়াজ গইত্তে আইস্যি। হুজুর, চলো, ভাত হাইতে। অয় চলো। হ্যাঁ, জারত হাইর, ইতে কি সুদি নাকি মাহাজন নাকি ফরর হক মারি গিয়ে, ইনর হনো হবর নাই। কিয়ল্লা দা ভাত অইলে তো। কিন্তু এই তাহকিক গরিয়েরে হানা হাইতো দে হাফেজ মাহবুবুর রহমান সাহেব, যেমন বাবার তেমন সন্তান। দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ সাহেব হুজুর রহমতুল্লাহ আলাইহি, হাফেজ মাহবুব সাহেব রহমতুল্লাহ আলাইহি। কেন সুন্নতর আশেক আছিল দে, নিজর চোখে দেইক্যি। আঁরা যেত্তে দোহাজারী মাদ্রাসাত ফড়ির, হুজুর যেত্তে একেবারে অফারগ অই গিয়ে, হুইল চেয়ারত। তো একজনে যাইয়েরে স্যান্ডেল ফিঁদার হুজুররে। আচ্ছা, স্যান্ডেল ফিঁদিবার সুন্নত তরিকা কি? ফিঁদিবার সতি আগদি ডান ঠেং, ফরদি বাম ঠেং। খুলিবার সতি আগে বাম ঠেং, ফরে ডান ঠেং। আচ্ছা, এই সুন্নত্তান ইয়ান, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই সুন্নত্তান আমল গরেদ্দে হন টাইমত? যে টাইমর মইধ্যে ইবা অফারগ, আওয়াজ গরিত ন ফারের, হুইল চেয়ারত, নিজে চলাফিরা গরিত ন ফারের, উশ ঠিক আছে, এই টাইমর মইধ্যে হাফেজ মাহবুব সাহেব রহমতুল্লাহ আলাইহিরে, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ সাহেব হুজুর রহমতুল্লাহ আলাইহিরে, একজনে যেত্তে স্যান্ডেল ফিঁদার দে, ফিঁদাইবার সতি আগদি বাম ঠেঙর স্যান্ডেল দের, হুজুর তো মাতি ন ফারের, ঠেং ইয়ান এন গরি জবিনত চিবি ধরি গিয়ে এক্কে। মানে ফিঁদাইতে ন দের দে, মুখেও হই ন ফারের, আওয়াজ গরি ন ফারের দে বেচারা। এন গরি চিবি ধরি গিয়ে। ও যিবা ফিঁদাইতো চার ইবা, মনে গরের দে ঠেং ভারি অই গিয়ে ফুইল্যে দে, আলগাই ন ফারের বুলি বারবার আলগাইতো চার। এন গরি ধরি গিয়ে হান চাই। ধরি ইক্কে গরি ইশারা গরি দেহাই দের। ইশারা গরি দেহাই দের দে কি হদ্দে? سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ আহফজ সাব হুজুর রহমতুল্লাহ আলাইহি, আহফজ মাহফুজ সাব হুজুরর ঘটনা বয়ান গরি গিয়ে দে। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহিরে যেত্তে বিভিন্ন মাইনষে, বিভিন্ন ভাইয়ে অলে এক হাজার গেইল দের, নবী অলির দুশমনেরা হুঁশিয়ার সাবধান, নবী অলির দুশমন। ইন অনরারে কেনে দে হয়তো অনরা ন জানন, এইল্লা গেইল দের। এহন মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি বলে হামরার মইধ্যে ঘুম যার দে, সুঁইত, হতন এ হাইতই, হতন এ হাইতই, ঘুমে ন ধরের। মেক উগ্গা আরো দিয়ে দে বেক্কা গরি। এব্বারে রুম বরাবর। হতন বাদে বলে উইট্টে। আশ্চর্য ন দে, ডাক মারের। আরো নাম ধরি ধরি হঅর। ফইট্টার মুফতি আজিজুল হক কাফের, নবীর দুশমন, এন তেন হঅর। নবীর মুহাব্বত নাই, গুস্তাখে রসুল, এন তেন ডাহের। মুফতি সাব হুজুর রহমতুল্লাহ বলে আতিক্কা উডিয়েরে বদনামা লই উজু বানাই দুই রাকাত নামাজ ফরি লাম্বা উগ্গা সিজদা দিয়েরে, উগ্গা মাইনষর বাপ মা মারা গেলে যেইল্লা শুকে হাঁদে, ইয়াত্তুন আরো গুজরি গুজরি হাঁদের। এডে কি হঅর দে? মুফতি হুজুর রহমতুল্লাহ আলাইহির সবচেয়ে তামাম দুনিয়া ফতা গরনর ফিছে সবচেয়ে অবদান অইলদে চোগর ফানি। তাইলে মুফতি হুজুররে যারা দিয়ে বেগ্গুনর চোগর ফানি। বশরনগরর মোহতমিম সাব রহমতুল্লাহ আলাইহি, আঁরা তো ন দেই, এনে একবার একজন আঁরে এক্কান ফত্রিকাত নে কিয়ত ছবি দেহাইল দে। আঁই দেইক্যি দে, অনরা যারা দেইক্যন চিনিবেন। ইন্দি দেরি গিয়ে দে। দেইক্যন না? বশরনগরর মরহুম মোহতমিম সাবর ইন্দি দেরি। বর্তমান মোহতমিম সাব হাফেজ আমজাদ সাব হুজুরর আব্বার হতা হইদ্দে। ইন্দি দের। দের মানে কি? খুতবা শুরু গরি গিয়ে চোগর ফানি। এই চোগর ফানি দি তামাম পৃথিবীরে জয় গরি ফেলাইয়ে দে, তামাম পৃথিবীরে। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি সিজদাত ফরিয়েরে হাঁদের, ইন্দি মেকত্তু তাই বারবার গেইল দের, গুস্তাখে রসুল ডাহের, দুশমনে রসুল ডাহের, নবীর দুশমন ডাহের, কিন্তু মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি সিজদাত যাইয়েরে বলে হাঁদি হাঁদি আল্লারে হঅদ্দে, "ও আল্লাহ, আঁরে কাফের ডাহের আফত্তি নাই, কুত্তা বিলাই ডাহের আফত্তি নাই, ইন বেগ্গিন আঁই মানি লইত ফারির, কিন্তু ও আল্লাহ, নবীর দুশমন ডাহের দে ইয়ান তো মাইনতে মনে ন হর। পরওয়ারদেগারে আলম, আঁর ভাইয়ল যারা ন বুঝিয়েরে আঁরে নবীর দুশমন ডাহের, বেগ্গুনরে আউয়াল আখের আঁই মাফ গরি দিলাম। তবে আল্লাহ, কেয়ামতর ময়দানত আমি আজিজুল হকর সিনান এক্কা গরি ফাডি তামাম দুনিয়ার মানুষরে দেহাই দিয়ন, আঁই আজিজুল হক কেনগরি আল্লার নবীরে মুহাব্বত গইত্তাম।" সুবহানাল্লাহ। আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসতে মুফতিয়ে আজম, ফকিহুন নফসতে মুফতিয়ে আজম। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার পয়গাম্বরর মুহাব্বত মানি নবীর সুন্নতর অনুসরণ গরন। যিবায় যত বেশি নবীর সুন্নতর অনুসরণ গরিবা, ইবায় তত বেশি নবীরে মুহাব্বত গরিবা। যিবায় যত বেশি নবীর সুন্নতরে অগ্রাধিকার দিবা, বুঝা যাইবো দে ইবার অন্তরত তত বেশি নবীর মুহাব্বত আছে। সুবহানাল্লাহ। ইয়া নবীর মুহাব্বত ঠার ফাইয়ন না কি জিনিস? আঁরা নবীরে মুহাব্বত গরি, তবে বেশি ফকাশ ন গরি। ইন প্রয়োজন কি? আঁই যারে মুহাব্বত গরির, ইবাল্লাই মুহাব্বত ইয়ান খালেস অইলে ঢুল ফিডনর প্রয়োজন কি? বেগ্গুনে নবীরে মুহাব্বত গরে, আঁইও গরি, অনেও গরন। তো নবীর মুহাব্বত গরইন্না বেগ্গুন তো এক হতার মইধ্যে আইয়েরে একমত অই গইত্তে ফারির, ইয়ান কি? প্রত্যেকটা স্তরর মইধ্যে নবীর সুন্নত এবং আদর্শরে বাস্তবায়ন গরন। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন।